เน้นให้พวกเฮาฮู้เห็นเร็วแน่ เห็นความจริงเร็วแน่ ก็ลมหายใจ สติปัฏฐานสี่ ประกาศ ถ้าสิมาสรุปยอดเอาตรงนั้นเลย ละความเห็นหนึ่งเด้ แต่ทุกคนฝึกจิตดีแล้ว ตั้งมั่นดีแล้ว หมายถึงจิตตั้งมั่นเป็นสมาธิ เมื่อมันบ่หวั่นไหวกับสิ่งที่เข้ามากระทบกระทั่ง แค่ละความเห็น แค่บ่ต้องไปแสดงความเห็น บ่ต้องคิดปรุงแต่งแล้วไปสรุปว่า อันนั้นผิด อันนั้นถูก อันนั้นบุญ อันนั้นบาป อันนั้นดี อันนั้นเลว บ่มีความเห็นในการสรุปว่าผิด ว่าถูก ว่าดี ว่าเลว ว่าบาป ว่าชั่ว บ่มี อารมณ์เฮาก็สิเกิดบ่ได้ อาสวะนี่ก็จะหมดความข้องเกี่ยวในความดีและความเลวได้บัดนี้ เนี่ย อารมณ์ที่ยังข้องอยู่หายไป เพราะเราไม่เข้าไปยืนยันตัดสินในความผิด ในความถูก ในความชั่ว ในความดี ในผี ในคน มันจึงว่าบ่มีสัตว์ บ่มีบุคคล